타투 타투야! 타투야! 왜 이렇게 째려봐? 타투야! 타투야! 일로와! 긁어줄게 엄마가 이거 간지러웠어? 귀가? 시원해? 시원했어? 아이고 좋아 아이고 좋아 아이고 좋아 아니야 아니야 그만 아 예쁘다 타투야 너만 먼저 주면은 꽁티야 삐지잖아 꽁티 왜 아 아파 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 누가 엄마한테 이렇게 턱 이렇게 올리래 응? 알았어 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 안녕하세요 반가워요 잘 있어요 다시 만나요 하루 일을 시작해 타투한테 내가 노래 불러주면 타투 얼마나 좋아하는데 내가 노래 불러줘 볼까? 타투야! 타투야! 아니 안 들리는 척 하지 말고 타투한테 노래 띵띵띵 띵띵띵띵 띵띵띵띵 개치미 이제 숨바꼭질은 그만 그만 왜 싸워 왜 싸워 왜 싸워 화이트 빠밤밤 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 싸움 잘한다 타투야 트루밤 그래 그리 쉽진 않겠지 라라라라 세상이라 뜨뜨뜨뜨뜨뜨뜨뜨뜨뜨뜨뜨뜨뜨뜨리 아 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 미안해 x9 미안해 x3 엄마 노래 불러주는 거 좋아할자 그치? 자꾸 멀어버리는 내 눈은 한참 눈물 쏟아내고 다시 또 사랑할 거야 아아! 아아아아아! 다하드표정보라고. 타투야? 엄마가 미안해. 안돼, 날 버리지마! 타투 내가 불러주는 노래 들으면서 잔다니까? 타투 내가 타투를 내 노래로 재워볼게. 타투 이리 와봐, 여기 누워봐. 타투야 옛날에 이 노래 들으면서 잤어, 내가 불러주는 노래 들으면서. 이번에도 제가 재워볼게요. 인연이라고 하도 거부할 수가 없죠 늘 밖과 비출게요 먼 길 돌아 만나게 되는 날 나를 돕지 말아요 자는 게 아니라 반실신한 것 같다고? 아니야 이 노래 불러주면 잔다고 어구즈 파트님 이제 일어나세요 일어나라 다음 영상에서 만나요